މިކަހަލަ ކަންކަން ކުރުމުގެ ކުރިން ދިވެހި ރާއްޖޭގެ އިޤްތިޞާދަށާ ދިވެހި ރައްޔިތުންނަށާ މި ވާނެ ގޮތެއް މި ރައްޔިތުންގެ މަޖިލީހުން ސާފުކޮށް ދިނުމަކީ، އެކަމާ ބަހުސް ކުރުމަކީ، އެކަމާ ވިސްނުމަކީ އެ އަޅުގަނޑުމެން ކުރަންޖެހޭނެ ކަމެއް. އެ ގާނޫނީ ގޮތުން ދިވެހި ރައްޔިތުން މި ރައްޔިތުންގެ މަޖިލީހަށް ހަވާލުކުރި ގާނޫނީ ޒިންމާއެއް އެއީ. އަދި ރައްޔިތުން އެދެނީވެސް އެގޮތަށް. އިއްޒަތްތެރި ރައީސް، މި މަޖިލީހުން އެބައޮތް އެމްއެމްއޭއިން ދަރަންޏަށް ފައިސާ ނެގޭނެ ހާލަތްތައް ބަޔާންކޮށްފަ، އެ ގާނޫނުވެސް އެބައިން އިސްލާހު ކޮށްފަ، ކުރިން 270 މިލިއަނަށް ނެގެން އޮތް ދަރަނި 900 މިލިއަނާ ގާތަށް ނެގޭނެ ގޮތް ހަމަ މި އިއްޒަތްތެރި މަޖިލީހުން މިހާރުވެސް އޮތީ ފަހިކޮށްދީފަ. އެހެންވީމަ އެ އަދަދު ބޮޑުކުރަން ބޭނުން ކަމުގަ ވާނަމަ، އެ ހަމަ ކުރެވިދާނެ ކަމެއް. ކުރުން އެއީކީ މައްސަލައެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ކަންބޮޑުވުމަކީ، 120 ބިލިއަން ރުފިޔާ ވޭތުވެދިޔަ ސަރުކާރު ނިމުނު އިރުގަ ދަރަނި އޮތް ވާހަކަ ވަރަށް ތަކުރާރުކޮށް އެބަ ވިދާޅުވޭ. އިއްޒަތްތެރި ރައީސް، އެދުވަހުގެ ކެމްޕޭނު ޖަލްސާތަކުގަ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް އިތުބާރާ އެކީގަ ހިނިފުޅު ވަޑުވަމުން ވިދާޅުވެފަ އޮންނާނެ ފެހި ސިގުނަލާ ދެން ހުރި ސިގުނަލަކާ ދަރަނި ދެއްކޭނެ ގޮތާ، އެ ހަދާނެ ގޮތާ، އިޤްތިޞާދު މޮޑޭނެ ގޮތާ، އޭގެން ބައްޓަން ކުރާނެ ގޮތް ތިމަން މަނިކުފާނަށް އެނގެޔޭ. އެކަމް މިއަދުގެ ހާލަތަކީ އެ ކަން ކުރަން އެ ބޭފުޅާގެ ނަޒަރިއްޔާތުގަ ހުރި ގޮތަށް އަމަލު ނުކުރެވިގެން ދިވެހި އިޤްތިޞާދު ކުރި ނާރާ އިތުރަށް ހީނަރުވަމުން ދާތަން މި ފެންނަނީ. ފުރަތަމަ ހަވާލުވި ދުވަހުން ފެށިގެން މިއަދާ ހަމަޔަށް ކްރެޑިޓް ރޭޓިން ރަނގަޅެއް ނުވޭ، އިޤްތިޞާދީ ހާލަތު ރަނގަޅެއް ނުވޭ، ވިޔަފާރިތައް ރަނގަޅެއް ނުވޭ، އެއްވެސް ކުންފުންޏެއް ކުރިއަކަށް ނާރާ، އެއްވެސް ރަށެއްގެ އެއްވެސް މަސައްކަތެއް މިއަދާ ހަމަޔަށް ކުރެވިފައެއް ނެތް. އެހެންނަމަވެސް، އެބޭފުޅާ ބޭނުންވާ ކޮންމެ ކަމެއް ބަޖެޓުގަ އޮތަސް ނެތަސް ކުރަމުން ދާކަން މި ފެންނަނީ. މީކީ ގާނޫނު ތަންދޭ ކަމެއް ނޫން. މި ކަންކަމަށް އިންސާފު ހޯދާނެ އިރެއް އަންނާނެ. ބަދަލު ދިނުމުގެ ނަމުގަ ދިވެހި ރާއްޖޭގެ ތާރީހުގައި ހިނގާ އެންމެ ބޮޑު ބަދަލު ދިނުން ގަވާއިދާ ހިލާފަށް މިހާރުވެސް ހޯމް މިނިސްޓަރު އިސްވެ ހުރެ އެދަނީ އެކަން ކުރަމުން. މިކަހަލަ ބައިވަރު ބޮޑެތި ގެއްލުންތަކެއް ދިވެހި ރައްޔިތުންނަށް ދެމުން މިދަނީ ވަޒީރުން ވެސް އިސްވެ ތިބެ. އެހެންވީމަ މީ މިކަހަލަ ކޮންމެ ކަމެއްގަ އެމްޑީޕީ ވާހަކަ ދައްކާނެ އިއްޒަތްތެރި ރައީސް. ދެން ހަމަ އެ ވަރަށް ރަނގަޅު ވާހަކައެއް. އަޅުގަނޑުމެން މިދަނީ 2028 ކާމިޔާބު ކުރަން. ކެންޑިޑޭޓުން ވެސް އިއުލާން ކުރާނެ. ދެން ހުރި ބޭފުޅުން ވެސް ކެމްޕޭން ކުރާނެ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެކަން ކުރާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، މިއަދު އަޅުމެން މި މަޖިލީހުގަ ބަހުސް ކުރަމުން މިދަނީ ހުޅުމާލޭ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދު ހުށަހަޅުއްވާފައިވާ ގަރާރަކާ ބެހޭ ގޮތުން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މި ގަރާރަކީ މި ކުށް ހީއެއްގެ މައްޗަށް ހުށަހެޅިފައިވާ ގަރާރެއް. މި ގަރާރުގަ މިހިރަ ވާހަކަތަކަކީ، އެ ވާހަކަތަކުގަ އެއްވެސް އަސްލެއް، އެއްވެސް ކަހަލަ ހަގީގަތެއް އެކުލެވިގެންވާ ވާހަކަތަކެއް ނޫން. އަޅުގަނޑަށް ބޮޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މިހާރުގެ ނޫސްތަކުގެ ހެޑްލައިނަށް ބަލައިފި ކަމަށްވަންޏާ މި ގަރާރު މި ހުށަހެޅުއްވި މެމްބަރުގެ މަޤްޞަދަކަށް ފަހަރެއް ވެފަ އޮވެދާނެ، އެމްޑީޕީ ނިމިގެންދިޔަ ވެރިކަމުގަ ވެރިން ކޮށްފަ ހުރި ނުބައި ކަންތައްތައް އަޅުގަނޑުމެން ލައްވާ ހާމަކުރުން ކަމުގަ. އެއީ އެބޭފުޅާ ދާދި ފަހުން ނޫސްތަކުގަ އިއްޔެގަ ވެސް ހުރި އެބޭފުޅާއަކީ މިހާރު އެމްޑީޕީގަ މި ބޭއްވެން އުޅޭ ރިޔާސީ ޕްރައިމަރީގަ ވާދަކުރާ ބޭފުޅެއް ކަމަށް. އެހެން ވެއްޖިއްޔާ އެފަދަ ބޭފުޅެއްގެ މަޤްޞަދަކަށް ވެގެން ދާނީ އެމްޑީޕީ އެކަހަލަ އެތެރޭ އިންތިޚާބެއް ކާމިޔާބު ކުރަން، އެމްޑީޕީ ނިމިގެންދިޔަ ވެރިކަމުގަ އެ ވެރިން ކޮށްފަ ހުރި ނުބައި ކަންތައްތައް އަޅުގަނޑުމެންގެ ދުލުން ހާމަކޮށްދިނުން ކަމުގަ ވެދާނެ. މީ ގޯސް ކަމެއް ނޫން އެހެން ކަމަށް ވަންޏާ. އަޅުމެންނަށް މާޒީއަށް ޖެހިލައިފިއްޔާ ފެންނަން އެބައޮތް ރައީސް މައުމޫން، ރައީސް ނަޝީދު، ރައީސް ޔާމީން. މި ތިން ވެރިކަމުގަ ދިވެހިރާއްޖޭގަ ނަގާފަ އޮތް ދަރަނި، އެއަށްވުރެ ބޮޑު ދަރަންޏެއް މިދިޔަ އެމްޑީޕީގެ 5 އަހަރު ވެރިކަމުގަ 60 ބިލިއަން ރުފިޔާގެ ދަރަނި ނަގާފަ އެބައޮތް. އެވެސް މައްސަލައެއް ނޫން. ގައުމެއް ހިންގުމަށްޓަކާ ދަރަނި ވެސް ނަގަން ޖެހޭނެ. ދަރަނި އަދާކުރަން ވެސް ޖެހޭނެ. މައްސަލަޔަކަށް ވީ ކޮން ކަމެއްތޯ؟ މައްސަލަޔަކަށް ވީ 60 ބިލިއަން ރުފިޔާގެ އެވަރުގެ ބޮޑު ދަރަންޏެއް މި ގައުމުގެ ރައްޔިތުންގެ ބޮލުގަ، މި ގައުމުގެ ސަރުކާރުގެ ދައުލަތުގެ ބޮލުގަ އެޅުވިއިރުގަ އެ ފައިސާއަށް ކުރީ ކޮން ކަމެއްތޯ؟ އާއްމު ގޮތެއްގަ އަޅުމެން އާއްމު ދިރިއުޅުމުގަ ވެސް، އާއްމު ވިޔަފާރިތަކުގަ ވެސް ދަރަންޏެއް ނަގަނީ، އެ ދަރަނި ފުރަތަމަ ނަގާފަ އެ ދަރަނި ދެއްކޭނެ ގޮތެއް، އެ ދަރަނި އެ ލޯނު އަދާ ކުރެވޭނެ އާމްދަނީއެއް ލިބޭނެ ގޮތްތަކެއް އުފައްދާފަ ދެން ބާކީ އޮތިއްޔާމު އިތުރު ކަންތައްތަކަކަށް މި ދަނީ. އެހެންނަމަވެސް، އެމްޑީޕީގެ 5 އަހަރުގެ ވެރިކަމެއްގަ އެ ނެގީ 60 ބިލިއަން ރުފިޔާ. 60 ބިލިއަން ރުފިޔާއަށް އެބޭފުޅުން ކުރި ކަންތައްތަކުގެ ތެރޭގަ އެބޭފުޅުންގެ ގާތް ފަރާތްތަކަށް ހިލޭ އެކި ގޮތްގޮތަށް ފައިސާ ބަހާލުން ހިމެނޭ. އެކި ގޮތްގޮތަށް ކޯޓުތައް މެދުވެރިކޮށް ލިބެންޖެހޭ ފައިސާއޭ ކިޔާ ބަހައްޓާފަ އެކި އެކި ކުންފުނިތަކަށް އެބޭފުޅުންގެ ގާތް ފަރާތްތަކަށް އެ ދިވެހި ދައުލަތުން އެ ނެގި ލޯނުތަކުން ފައިސާ ދިނުން. ތާކުން ތާކު ނުޖެހޭ ކަންތައްތައް ކުރުން. ތިބޭފުޅުން ބައްލަވާ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ އެމްޑީޕީން 60 ބިލިއަން ރުފިޔާ 5 އަހަރު ދުވަހު މި ދައުލަތުގެ ބޮލުގަ، ސަރުކާރުގެ ބޮލުގަ އެވަރު ބޮޑު ދަރަންޏެއް އެޅުވިއިރުގަ އެހެރީ ފަސްގަނޑުގަނޑު ތަންތަނުން ހިއްކާފަ އެންމެ ކުޑަމިނުން އެތަންތަން ގިރާލާގެން ދާން އެ މި ތޮށިގަނޑު ވެސް ޖަހާ ނުލެވުނު. އާމްދަނީ ލިބޭނެ އެއްވެސް ކަމެއް ކުރެވިފަކަށް ނެތް އިއްޒަތްތެރި ރައީސް. ވަގުތު އޮތްކަމަށް ވަންޏާމު އިއްޒަތްތެރި ރައީސް ވަގުތުކޮޅެއް އިތުރުކޮށްލަދެއްވުން އެދެން. މި ވާހަކަ އެބަޖެހޭ އަޅުމެން އާއްމު ރައްޔިތުންނަށް އޮޅުންފިލުވައިދޭން. އިއްޒަތްތެރި ރައީސް، މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީގަ، މި މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީގެ ގާނޫނު، އެ އޮތޯރިޓީގެ މައިގަނޑު މަޤްޞަދުތަކެއް އެބައޮވޭ. އެބޭފުޅުންނަށް ކުރެވޭނެ ކަންތައްތަކާ ނުކުރެވޭނެ ކަންތައްތަކެއް އެބައޮވޭ. އަޅުމެން ދިވެހި ސަރުކާރަކުން އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއެއް އެމްއެމްއޭއަކާ، އެމްއެމްއޭއިން ކުރާ ކަންތައްތަކަކާ ނުބެހޭނެ. ސަރުކާރަކުންނެއް ނޫޅޭ ފައިސާ ޗާޕް ކުރާކަށެއް. ދިވެހި ސަރުކާރުން ފައިސާ ޗާޕް ކުރާ ނަމަ، މިއަދު އަޅުގަނޑުމެން މިތަނަށް ފިނޭންސް މިނިސްޓަރު ގެނެސް، ފިނޭންސް މިނިސްޓަރާ އަޅުމެން ސުވާލު ކުރާނީ. އެގޮތަށް އެކަން ކުރާކަމަށް ވަންޏާމު އަޅުމެންގެ ޕީއެންސީގެ ވަރަށް ބޮޑު މެޖޯރިޓީއެއް މި މަޖިލީހުގެ އެބައޮތް. ފައިސާ ޗާޕް ކުރުމަކީ ޗާޕް ކުރަން ބޭނުންވެއްޖެ ކަމަށް ވަންޏާ ސަރުކާރަކަށް މިއަދު އުނދަގޫ ކަމެއް ނޫން އިއްޒަތްތެރި ރައީސް. މި މަޖިލީހަށް އެ ހުށައެޅުމުން އެ ގާނޫނާ ގަވާއިދުގެ ތެރެއިން އެކަން ކުރުމަށް އަޅުމެންނަށް ނުހަނު ފަސޭހަ ކަމެއް އެކަން ކުރަން ވެއްޖެއޭ. އެހެންނަމަވެސް އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަކީ އެމަނިކުފާނު އެ ވަޑައިގެންނެވި ވައުދުތަކާ އެއްގޮތަށް ކަންތައްތައް ކުރައްވާ ބޭފުޅެއް. ދެން އޭގެ އަނެއްކޮޅު ވެސް އެބަ އިއްޒަތްތެރި ރައީސް. އަބަދުވެސް އަޅުމެންނަށް މި ފެންނަނީ އެމްޑީޕީ ވެރިކަމަށް ވަޑައިގެންނަވައިފި ކަމަށް ވަންޏާ ކޮންމެސް ހާލަތެއް ދިމާވެގެން ކަމެއް ކުރަންޖެހޭ ގޮތް ނޫން ގޮތަކަށް ކުރަން ވެފަ އޮންނަތަން. އެބޭފުޅުން ފައިސާ ޗާޕް ކުރަން ވެއްޖިއްޔާވެސް ކޮންމެސް ހާލަތެއް ދިމާވޭ ކުރަންޖެހޭ އެކަން ކުރަން ވެފަ އޮތް ކަމަށް. ގައުމުތަކުގެ ވެރިކަމަށް ރައީސުން އަންނައިރުގަ ރިޔާސީ އިންތިޚާބު ތެރޭގަ ތަފާތު ވާހަކަތައް ދައްކާނެ. އެބޭފުޅުން އޭރުގެ އެ ވެވަޑައިގަންނަވާ ވައުދުތަކީ ހަގީގަތުގަ އޭރެއްގެ ސަރުކާރުގެ އެތެރޭ ހުންނަ ހުރިހާ ކަމެއް އެނގިވަޑައެއް ނުގަންނަވާނެ އެބޭފުޅުން ރިޔާސީ އިންތިޚާބުގަ ކެމްޕޭން ކުރައްވާ ދުވަސްވަރަކުވެ. އެހެންވީމަ ހަގީގަތުގަ އެ ވައުދުތަކާ އެ ކަންކަމަކީ އެ ވައުދެއް ވެފަ އޮންނަ ކަމެއް ހަގީގަތުގަ ގައުމަށް ދިމާވާ ހާލަތެއްގެ ސަބަބުން އެ ވެފަ އޮންނަ ގޮތާ ނޫން ގޮތަކަށް ކުރަން ޖެހުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. ގައުމެއްގެ ވެރިޔަކަށް ހުންނަ ވެރިއެއްގެ ޒިންމާއެއް އެ ގައުމުގެ ހުރިހާ ރައްޔިތުންގެ އަސާސީ ހުރިހާ ޚިދުމަތެއް ފުއްދާދިނުމަކީ. އެ ގައުމެއް ބަނގުރޫޓު ނުވެ، އެ ގައުމެއްގެ ހަމަޖެހުމާ، އުފާވެރިކަމާ، އުސޫލުތަކާ، ހަމަތަކާ، އިންސާނިއްޔަތާ ހުރިހާ ކަމެއް ބެލެހެއްޓުމަކީ އެ ގައުމެއްގެ ވެރިއެއްގެ ޒިންމާއެއް. މިއަދު އެ ޒިންމާ އުފުލަން ހުރީ އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ. ބައްލަވާ، އެމްޑީޕީން މިތަނުން ވާހަކަފުޅު ދެއްކި ބައެއް ބޭފުޅުން ވިދާޅުވެއްޖެ، އަޅުމެންނަށް މި ކަންކަން މި ގައުމު ތެރޭ ކުރަން މިއުޅެނީ އަޅުމެންނަށް ލޯނުގެ ގޮތުންނާ އެކި ގޮތްގޮތުން ފައިސާ ނުލިބޭތީ. ފައިސާ ލިބޭނެ ކޮންމެ ސަރުކާރަކަށް ވެސް އިއްޒަތްތެރި ރައީސް. އެހެންނަމަވެސް، ގައުމެއްގެ ހައިސިއްޔަތުން އެ ހުންނަ ވެރިޔަކު ވިސްނާނެ އެ ގައުމަށް އެންމެ ރަނގަޅު ގޮތުގަ، އެންމެ ރަނގަޅު ގޮތުގަ ލޯނު ހޯދުމާ، އެންމެ ރަނގަޅު ގޮތުގަ ފައިސާ ހޯދުމާ، އެ ގައުމުގެ މިލްކިއްޔާތާ ހުރި މުދަލާ އެސެޓްސް އެންމެ ނުބައި ގޮތުގަ ވިއްކާ ނުލާ ފައިސާ ހޯދޭނެ ބައިވަރު ގޮތްގޮތް އެ ގައުމެއްގަ ހުންނަ ރަނގަޅު ވެރިއެއް ވެއްޖެ ވެރިޔަކު ވިސްނާނެ. އެފަދަ ވެރިއެއް މިއަދު އަޅުމެންނަށް ﷲ ރަޙްމަތްފުޅުން ދީފަ މިހިރީ. އަޅުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާއަކީ ކޮންމެ ކޮންމެ ގޮތަކަށް މި ގައުމު ގުރުބާން ކުރާނެ ވެރިއެއް ނޫން އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ ހަގީގަތުގަ އެމްޑީޕީން އެބަ ޖެހޭ މިތަނަށް ކުއްލި މައްސަލަޔާ ގަރާރާ މި އެއްޗިހި ހުށަހަޅާއިރުގަ ވިސްނާލަން މި ކުރެވެނީ ތިމަންމެންނަށް ކިހާ ވަރެއްގެ ކަމެއްކަން. އޯކޭ. މި މަޖިލީހުގެ ގަވާއިދުގެ 189 ވަނަ މާއްދާގަ އެބައޮތް ގަރާރު ހުށަހެޅޭނެ ގޮތްތައް. އަދި ކުއްލި މައްސަލަ ހުށަހެޅޭނެ ގޮތްތައް ވެސް އެބަހުރި. އެހެންވީމަ އަޅުމެން ވިސްނާލަން ޖެހޭ މިސާލަކަށް މަޖިލީހަށް ކުއްލި މައްސަލައެއް ހުށަހަޅަނީ. ކުއްލި މައްސަލައެއް މަޖިލީހަށް މި ހުށަހެޅެނީ ގައުމަށް ދިމާވާ ކުއްލި ހާލަތަކާ ގުޅިގެން ވަރަށް ބޮޑެތި ކަންތައްތައް ކުއްލިއަކަށް ދިމާވުމުން ހުށަހެޅޭ އެއްޗެއް ކުއްލި މައްސަލައަކީ. ކުއްލި މައްސަލައިގެ ބަހުސް މިކުރެވެނީ މަޖިލީހަށް ހުށަހަޅާ ފުރަތަމަ ހުށަހަޅާ ތަނުން އަޅުމެންގެ އިއްޒަތްތެރި މެމްބަރުންނަށް އެ ބަލާގަންނަން ފެނޭތޯ މަޖިލީހުގެ ވޯޓަށް އެބަ އަހާ. ބަލާގަންނަން ނުފެންނަ ކަމަށް ވަންޏާމު ބަހުސްއަކަށް ނުދޭ. އެއަށްވުރެ ހަގީގަތުގެ ދަރަޖާގެ ގޮތުން މާ ދަށް އެއްޗެއް ގަރާރަކީ. ގަރާރެއް މި ހުށަހަޅަނީ އަޅުގަނޑުމެންނަށް އެ ހުށައަޅާ މެމްބަރު ހުށައަޅާ ކަމަކާ ބެހޭގޮތުން އަޅުމެންނަށް ފެންނަ އެއްޗެއް މިތާގަ ހާމަކުރުމަށް. އެ ހުށައަޅާފާނެ ތިމަންނަޔަށް ރިޔާސީ އިންތިޚާބުގަ މިއަހަރު ވާދަކުރަން ފެނޭތޯ؟ މި ތާކުންތާކު ޖެހޭ ކަމެއް ނޫން. އެހެންމަ މަޖިލީހުގެ ގަވާއިދަށް އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތަށް މީ އަޅުގަނޑު އަމިއްލަ ޚިޔާލެއް އިނގޭތޯ. އެއްގޮތަކަށް ވެސް ޕީއެންސީގެ ޕީޖީ ލީޑަރުގެ ހައިސިއްޔަތަކުން ނޫން. އިނގުރައިދޫ ދާއިރާގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން ހުށައަޅާ ޚިޔާލެއް މީ. އަޅުގަނޑަށް ފެނޭ ހަމަ ކުއްލި މައްސަލައެކޭ އެއްގޮތަށް ގަރާރަށް ވެސް މަޖިލީހުގެ ގަވާއިދަށް ބަދަލު ގެންނަން. އެ ގަރާރެއް ހުށައަޅާފަ މި މަޖިލީހުގަ ފުރަތަމަ އަޅުގަނޑުމެން އިއްޒަތްތެރި މެމްބަރުންނަށް އެ ގަރާރަށް ބަހުސް ކުރަން ފެނޭތޯ ބަލާފަ ބަހުސްއަކަށް ދިއުމަކީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ވަރަށް މުހިއްމު ކަމެއް. އެހެން ނޫނީ މިފަދަ ތާކުންތާކު ނުޖެހޭ ގަރާރުތައް ގިނަވެދާނެ ކުރިއަށް އޮތްތާގަ. އެއީ ބައެއް ޕާޓީތަކުގަ 10 ވަރަކަށް މީހުން ޕްރައިމަރީ ވާދަކުރަންޖެ ކޮންމެ މީހަކު މަޖިލީހުގެ މެމްބަރަކަށް ހުރި ކަމަށް ގަރާރެއް ލައިގެން އެއަށް ކޮންމެ ދުވަހަކު ބަހުސް ކުރަން. މި ކޮންކަހަލަ ކަމެއްތޯ މި ކުރަނީ؟ އަޅުގަނޑުމެން ރައްޔިތުން މަޖިލީހަށް މި އައްޔަންކޮށްފަ ރައްޔިތުން މިތިބެނީކީ މިކަހަލަ ތާކުންތާކު ނުޖެހޭ ކަންތައްތައް ކުރާކަށް ނޫން އިއްޒަތްތެރި ރައީސް. ހަގީގަތުގަ އަޅުމެން ރައްޔިތުން މަޖިލީހަށް ފޮނުވާފަ މިތިބެނީ އަޅުމެންގެ ދާއިރާތަކުގެ ތަރައްގީއަށް. އަޅުގަނޑުމެން ހޮވިއިރުގަ އަޅުމެންގެ ދާއިރާތަކުގެ ރައްޔިތުން އަޅުމެންނަށް ބުނެދެނީ ތިބޭފުޅުން މި ހޮވަނީ މީނި ޕާޓީއަކަށޭ، ތިބޭފުޅުން މި ހޮވަނީ މީނި ކަމަކަށޭ، ތިބޭފުޅުން އޭރެއްގަ އޮންނަ ސަރުކާރަކަށް އަޅުމެންނަށް ނަމޫނާއެއް ގޮތުން މި ފެންނަނީ ވެލިދޫ ދާއިރާގެ މެމްބަރު. ހަގީގަތުގައި ނަމޫނާއެއް. އެ މެމްބަރު އެ ބޭނުންވަނީ މިއަދުގެ ސަރުކާރުން ރައްޔިތުންނަށް މި ކޮށްދޭ ކަންތައްތައް ޕްރޮމޯޓުކޮށް، އެ ދާއިރާގެ ތަރައްގީއަށް އެކުރާ މަސައްކަތްތަކަށް ސަޕޯޓު ދޭން އެ ބޭނުންވަނީ. އެ މެމްބަރަށް އެބަ ފެނިވަޑައިންނަވާ މިދިޔަ މަހެއްހާ ދުވަސް ތެރޭ އެތައް ބައިވަރު ޕްރޮޖެކްޓްތަކުގެ ސޮއިކޮށްފި ވެލިދޫ ދާއިރާގަ. އެ ހަގީގަތުގައި ރައްޔިތުންނަށް ހެޔޮއެދޭ މެމްބަރަކަށް ވަންޏާމު، މިއަދުވެސް އެ މެމްބަރު އިއްޒަތްތެރި މެމްބަރު އެ ފާހަގަކުރެއްވި ސަރުކާރުން ގޯސް ކަމެއް ނުކުރޭ. އެމްޑީޕީއަށް މި ގޯސް ވަނީ އަޅުގަނޑަކަށް ނޭނގެ ކޮންކަހަލަ ކަންތައްތަކެއް ކަމެއް. ގޯސް ރަނގަޅުވަނީ ކަމެއް ނޫނީ ރަނގަޅު ގޯސް ވަނީ ކަމެއް. އެމަ ހަގީގަތަކީ އެމްޑީޕީން އެބަޖެހޭ ޒިންމާދާރު މަސައްކަތްތަކެއް އިދިކޮޅު ސިޔާސީ އެއޮއް ބޮޑު ޕާޓީ ގޮތުގަ އޮވެގެން ކުރަން. ކޮންމެހެން ނުޖެހޭ މިތަނަށް ރިޔާސީ ޕްރައިމަރީގަ ވާދަކޮށްފަ އެއާ ގުޅުން ހުރި ކަންކަން އިސްތިހާރު ކުރާކަށް މިތަނަކަށް ކުއްލި މައްސަލަޔަކާ ގަރާރަކާ އަނެއްކެއްޗަކާ ހުށައަޅާކަށެއް. ބޭކާރު ގޮތުގަ އަޅުމެންގެ ވަގުތުތައް ނަގާލާކަށް ނުޖެހޭ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ އަޅުގަނޑު އިއްޒަތްތެރި ރައީސް ދަންނަވާލަން ބޭނުންވާ ވާހަކަޔަކީ، އަޅުގަނޑުމެންގެ މިއަދުގެ މި ސަރުކާރަކީ އެއްގޮތަކަށް ވެސް މި ޤައުމަށް ކުޑަވެސް ޒައްރެއްގެ މިންވަރު ވެސް ގެއްލުމެއް ލިބިދާނެ ކަމެއް ފަދަ ކަމެއް ކުރާނެ ކަހަލަ ވެރިޔަކު މިއަދު ހުރި މި ޤައުމެއް ނޫން މިއަދު. އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަކީ މި ޤައުމުގެ ރައްޔިތުންނަށް އިޚްލާޞްތެރި، ތެދުވެރި، އަމާނާތްތެރި ވެރިއެއް. އެމަނިކުފާނު ކުރައްވާ ކޮންމެ ކަމެއް އެކުރައްވަނީ ޤައުމުގެ ހަމަޖެހުމާ މަސްލަހަތު ހިފެހެއްޓުމުގެ ބޭނުމުގަ. އެއްގޮތަކަށް ވެސް އިދިކޮޅުން، މި އިދިކޮޅު ހުރިހާ ފަރާތްތަކުން ސޯޝަލް މީޑިއާގަ މިއަދު އެފަތުރާ ދޮގު ވާހަކަތަކީ ހަގީގަތުގަ ތާކުން ތާކު ޖެހޭ ވާހަކަތަކެއް ނޫން. އެމަނިކުފާނާ ބެހޭ ގޮތުން، މިއަދުގެ ސަރުކާރާ ބެހޭ ގޮތުން ތެދު އެއްވެސް ވާހަކައެއް އިދިކޮޅުން ހާމައެއް ނުކުރޭ އިއްޒަތްތެރި ރައީސް. މުޅިން ހަމަ ދޮގު ހަދައިގެން ދޮގު ވާހަކަތައް ފަތުރަމުން އެދަނީ ސޯޝަލް މީޑިއާގަ. މުޅިން ދިވެހި ރައްޔިތުންނަކީ އެހާ މޮޔަ ބައެއް ނޫން އިއްޒަތްތެރި ރައީސް. ދިވެހި ރައްޔިތުންނަށް މިއަދު ތަންދޮރު ވަކިވޭ. އެހެން ވީމަ އެމްޑީޕީ ސަރުކާރު 2023 ވަނަ އަހަރު އެމްޑީޕީ ވެރިކަމަށް ނޫނެކޭ ދިވެހި ރައްޔިތުން. ކިހާ ދަޅައެއް ދެއްކިތޯ؟ ކިހާ ކަމެއް ކުރިތޯ؟ އެމްޑީޕީ 5 އަހަރު ފައިބައިގެން އެދިޔަ މި ގައުމުގަ ނެތޭ މޯގޭޖް ނުކުރާ ސްކޫލެއް. މިތާ މާލޭގެ މަގުތައް ހުރި ގަސްގަހަށް ދަންދެން މޯގޭޖް ކޮށްފަ އެހެރީ. އިއްޒަތްތެރި ރައީސް، އެވަރު ނުލަފާ ބައެއް އެމްޑީޕީ މީހުންނަކީ މީ. އަޚުލާގެއް ހަމައެއް ލަމައެއް ނެތް ބައެއް އެމްޑީޕީއަކީ. މުޅި ގައުމުގެ އަޚްލާގު ދުއްވާލި ބައެއް އެމްޑީޕީއަކީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން އިންސާނުންނަށް ވީތީ، އަޅުގަނޑުމެން ދުނިޔެއަށް އަންނައިރު ސުރެ ގާނޫނުތަކަށް އަޅުގަނޑުމެން ގަބޫލުކުރާ. ނެޗުރަލް ލޯ އަޅުމެން އަމިއްލަ، އަދި އަޅުމެން މި ހަދާ ގާނޫނުގެ އިތުރުން އަމިއްލަ ނަފްސަށް ގަބޫލުކުރާ އުސޫލުތަކެއް ހުރޭ. އަޅުމެން އެއްވެސް މީހަކު އެމީހާގެ އަމިއްލަ ނަފްސަށް އަނިޔާއެއްވާކަށެއް، އެމީހާއަށް ދެރައެއްވާކަށް، ބޭއިންސާފެއް ލިބޭކަށެއް، ނުހައްގު ކުށެއް، ނުހައްގު ކަމެއް ނުކުރާ ކަމެއް ދެރަކަމެއް ވާކަށެއް ނޭދޭނެ. އަދި އަނެއްކާ މަރާލާކަން، އަނެއްކާ ނުކުރާ ކަމެއްގެ ދޮގު އިލްޒާމު އަނެއްކާގެ ބޮލުގަ އަޅުވާކަށް ނޭދޭނެ. މި ހުންނަނީ އަޅުމެން ހަދާ ގާނޫނުގެ އިތުރުން އަޅުމެން ދުނިޔެވީ އުސޫލުގެ ތެރެއިން ގަބޫލުކުރަންޖެހޭ ކަންކަން އިއްޒަތްތެރި ރައީސް. އެހެންނަމަވެސް މި ހުރިހާ ކަމެއްވެސް މި ގައުމުގަ ދުއްވާލީ އެމްޑީޕީ. އެމްޑީޕީއަށް ނިސްބަތްވެއްޖިއްޔާވެސް ސަހަލު ގޮތެއްގަ މި ބޭފުޅުން ނުދޭ ސަލާމަތަކުން. މިއަށް ވަންނައިރުގައި އަޚްލާގު ހުންނަނީ ގެއްލިފަ. ބަލަ މި ޝަމްހީދުމެން މީ އިނގިރޭސިވިލާތް ތަންތަނުން ކިޔަވާ ތިބި ބޭފުޅުންނޭ. އިއްޒަތްތެރި ރައީސް، އަޚުލާގެއް ނެތެއް ނޫންތޯ؟ އެހެންވީމަ އިތުރު ވާހަކަ ނުދައްކާ އަޅުގަނޑު ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ގަބޫލު ކުރަނީ މި ޤަރާރަށް އަޅުމެން ތެރޭގަ ވަރަށް ރަނގަޅު ބަހުސެއް ކުރެވިގެން ގޮސް މިއަދު މި ޤަރާރުގެ ވޯޓު ގަޑީގަ ރަނގަޅު ވޯޓެއް ނެގިގެން ދާނެ ކަމަށް. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ތޮއްޑޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ހުސެން ސަމީރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ހުށަހެޅިފައި މި ގަރާރާ ދޭތެރޭ އަޅުގަނޑު ކޮންމެސް އެއްޗެއް ބުނެލަން މި ތެދުވީ. އެނގިލައްވާނެ ފަދައިން މި ގަރާރަކީ މި ގައުމަށް އަޅުގަނޑުމެން ރައްޔިތުންނަށް ލިބޭ އިތުރު އަނިޔާއެއް، އިތުރު ދަރަނިވެރިކަމަކަށް މި ގައުމު ވެއްޓިގެން މިދަނީ. އެނގިލައްވާނެ މި އުޅެނީ އަޅުގަނޑުމެން ގައުމުގެ އިޤްތިޞާދީ ހާއްސަ ހާލަތެއް އައިސްގެނެއް ނޫން. އިޤްތިޞާދު ހަމަ ވަރަށް ރަނގަޅު. އެނގިލައްވާނެ މިދިޔަ އަހަރާ އަދި މި އަހަރުގެ ޓޫރިޒަމް އެރައިވަލް ބަލާލީމަސް ރާއްޖެއަށް ލިބުނު އާމްދަނީ ކުޑަ ތަންކޮޅެއް މަދުވެފަކާ ނެތް. އެހެން ނަމަވެސް މިއުޅެނީ މި ދިމާވެގެން މިއުޅޭ މައްސަލައަކީ މެނޭޖް ކުރުމުގެ މައްސަލައެއް. އެނގިލައްވާނެ މި ސަރުކާރު ފުރަތަމަ ވެރިކަމާ ހަވާލުވެފަ، ވެރިކަމާ ހަވާލުވަމުން ވިދާޅުވީ ތިމަންނަމެން ނެތީމޭ ދައުލަތުގެ ދަރަނި ބޮޑުވާނެ އެއްވެސް ކަމެއް ކޮށް. އެހެން ނަމަވެސް ފެނިގެން ދިޔަ އެސްއޯއީތަކަށް ނުކަތާވަރަށް، އެސްއޯއީތަކަށް ނުކަތާވަރުގެ ގިނަ އަދަދަކަށް މުވައްޒިފުން ނަގައިގެން ދިޔުން. އެނގިލައްވާނެ އެއީ މި ހާއްސަކޮށް މި މަޖިލިސް އިންތިހާބާ ދިމާކޮށްފަ ކުރަމުންދިޔަ ކަންކަމުގެ ސަބަބުން އަޅުގަނޑުމެން ދައުލަތަށް ނުކަތާވަރުގެ ބޮޑު އަދަދުތަކުން އަޅުގަނޑުމެން ދައުލަތް މިވަނީ ދަރަނިވެރިވެފަ. އެނގިލައްވާނެ އަޅުގަނޑުމެން އެމްޑީޕީ ސަރުކާރުގަ ފައިސާ ޗާޕް ކުރީ ނޭނގިގެންނެއް ނޫން، އެނގިގެން ދެނެ ހުރެގެން. އެއީ މި ގައުމަށް ދިމާވި ހާއްސަ ހާލަތެއްގެ ސަބަބުން. މި ގައުމަކަށް މުޅި ދުނިޔެ ވެސް ދިމާވި ހާއްސަ ހާލަތެއްގެ ސަބަބުން އެކަން ކުރީ. އެނގިލައްވާނެ ރިޔާސީ އިންތިހާބެއް ކުރިމަތިވި ބޯމަތިފަ އޮއްވާ އަޅުގަނޑުމެން އެމްޑީޕީ ސަރުކާރު ނިމިނިމި އޮއްވާ ޓެކްސް ހާއްސަކޮށް ރައްޔިތުންނާ ގުޅުންހުރި ޖީއެސްޓީގެ މިންވަރު އިތުރުކޮށްގެން ދިޔައީ މި ގައުމުގެ އިޤްތިޞާދު ރަނގަޅުކުރުމަށްޓަކައި އެޅުވި ހާއްސަ ފިޔަވަޅުތަކުގެ ތެރެއިން. މިބޭފުޅުން ވެރިކަމާ ހަވާލުވެ އަޅުގަނޑުމެންނަށް ދެރައީ އަޅުގަނޑުމެން ރައްޔިތުންނަށް އޮޅުވާލުމާ މަކަރުގެ ތެރެއިން މިކަންކަން ކުރަމުންދާތީ. އަޅުމެން އެއްގޮތަކަށްވެސް ފައިސާ ޗާޕްކުރާތީ ކަން ކަންބޮޑުވެގެން ނޫން މިއުޅެނީ. މިކަންކަން މި މަޖިލީހަށް އަޅުމެން ރައްޔިތުންނަށް ނޭނގޭ ގޮތަށް ވަގަށް އޮޅުވާލުމުގެ ތެރެއިން މިކަން ކުރަމުންދާތީ އަޅުގަނޑުމެން މިތިބީ އެކަންކަމާ ދެކޮޅުވެރިވެފަ. އަޅުގަނޑުމެން ބޭނުމެއް ނޫން މި ގައުމަށް ދެރައެއްވާނެ، އަނިޔާއެއްވާނެ އެއްވެސް ކަމެއް އެއްވެސް ވަގުތެއް ކުރަމުންދާކަށް. ދެރައީ މުޅިން އޮޅުވާލުމުގެ ތެރެއިން މިކަހަލަ ކަންކަން ކުރަމުންދާތީ. ގަބޫލު ކުރައްވާނެ އަޅުމެންގެ އިޤްތިޞާދަށް މި ދިމާވެފައިވާ ކަންކަމަކީ އަޅުމެން އެންމެން ވެސް މީގަ ޝާމިލް، މި އަޅުމެން އެންމެންގެ މަސައްކަތާއެކު ނޫނީ މިކަންކަމުން އަރާ ނުގަނެވޭނެ މަސައްކަތެއް. އެހެންނަމަވެސް މީގެ ދެރަވާ ތަންކޮޅަކީ ވަކި ބަޔަކު ބޭނުންވާ ގޮތަކަށް، ވަކި މީހަކު ބޭނުންވާ ގޮތަކަށް މިކަންކަން އަޅުމެން ހާއްސަކޮށް މި ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންނަށް، ރައްޔިތުން މަޖިލީހަށް މިކަންކަން ނޭނގި މިކަންކަން ކުރަމުންދާތީ އަޅުމެންގެ ކަންބޮޑުވުން އިންތިހާ ދަރަޖައަށް އޮތްކަމުގަ ފާހަގަކުރަން. އިއްޒަތްތެރި ރައީސް، އަޅުމެން އަބަދުވެސް އެދެން މި ރާއްޖޭގެ އިޤްތިޞާދަށް ހެޔޮގޮތްވާން، އަޅުމެން އަބަދުވެސް އެދެން މި ރާއްޖޭގެ ރައްޔިތުންނަށް ރަނގަޅު ގޮތްވާން. އެހެންނަމަވެސް ދެރައީ އެ ކަންކަން ވުމުގަ މިހާރު މި ރާއްޖޭގެ ވެރިކަމާ ހަވާލު ތިބި ފަރާތްތަކުން ބޮޑުތަނުން އިހުމާލުވެގެން ދާތީ. އަޅުމެން އެކަކުވެސް ނޭދެން އަޅުމެންގެ ރައްޔިތުންނަށް ދެރައީ އަނިޔާއެއް ލިބޭނެ އެއްވެސް ކަމެއް ވެގެން ދާކަށް. މި އަޅުމެންނަށް އެބަ ފެނޭ މިގޮތަށް މިކަން ކުރަމުންދާނަމަ އަޅުމެން މުޅި ދައުލަތް ބަނގުރޫޓުވެ ދާތަން. އަޅުގަނޑުމެން ރައްޔިތުންނަށް ލިބެންވާ އެތައް ބައިވަރު އަސާސީ ހައްގުތަކެއް މިއަދު ދަނީ ނުލިބި. އެނގިލައްވާނެ އާސަންދަ ހިދުމަތް މިއަދު ނުލިބޭ. ކުރިން ލިބެމުން ދިޔަ ގޮތަށް. އެނގިލައްވާނެ މި އަޅުމެންގެ ނުކުޅެދޭ ކުދިންނަށް ލިބެމުން ދިޔަ ތެރަޕީ އެ ވަނީ ހުއްޓިފަ. އެ ފައިސާ އެ ވަނީ ހުއްޓިފަ. އެ ލިބެންވާ ގޮތަކަށް ނުލިބޭ. އެނގިލައްވާނެ އަޅުމެންނަށް ބޭހުގެ އަޅުގަނޑުމެންނަށް ލިބެމުންދިޔަ ބޭސް، އާސަންދަ ލިބެމުންދިޔަ ބޭސް ކުރިން ލިބެމުންދިޔަ ގޮތަކަށް ނުލިބޭ. މިތައް އެތައް ބައިވަރު ކަންތައްތަކެއް، އެތައް ބައިވަރު ކަންތައްތަކެއް މިވަނީ ރައްޔިތުން މަހުރޫމްވެފަ. އެހެންވީމަ މިކަންކަން ކުރުމަށްޓަކާ އަޅުމެން ގަބޫލު ކުރަން މި ރާއްޖޭގެ އިޤްތިޞާދު އެބަ ޖެހޭ ހަމައަކަށް އެޅެން. އެހެންނަމަވެސް މި ނަގާ ޑިސިޝަންތައް، ނަގާ އަޅާ ފިޔަވަޅުތައް އެއީ އެންމެ ހަރުދަނާ، އެންމެ އެކަށީގެންވާ ފިޔަވަޅުތައް ނޫން ކަމުގަ އަޅުމެން ދެކެން. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ވިލިމާލޭ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިސްމާޢީލް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ހިތަށް އަރާ މި ބޭފުޅުން ދައުލަތުގެ ދަރަންޏާ ލާރި ޗާޕް ކުރުމާ މި ވާހަކަތައް ދައްކާ ގަރާރުތައް އެމްޑީޕީއަށް ނިސްބަތްވާ ރައްޔިތު މަޖިލީހުގެ މެމްބަރުން ކުއްލި މައްސަލަތަކާ ގަރާރުތަކާ މިތަނަށް މި ހުށަހަޅާއިރުގަ މި ބޭފުޅުން އަޅެ ތަންފުކެއް ލަދުހަޔާތް ކުޑަ ނޫން ބާވައޭ. އިއްޒަތްތެރި ރައީސް، ހަމަ މި އަޅުގަނޑު ހަމަ މި ބަސް މި ބޭނުން ކޮށްލީ ހަމަ މި ބޭފުޅުން މިކަންކަމަށް ނުކުޅެދިފަ މިތިބި މިންވަރަކީ ނޫންނަމަ ވަކި ކަމަކަށް ދަހިވެތި މިތިބި މިންވަރަކީ އަޅުގަނޑު ހަމަ ހައިރާންވެ އަންތަރީސް ވާވަރަކަށް. ރާއްޖޭގެ ތާރީހުތައް މިއޮތީ އެއްކޮޅުން އަނެއްކޮޅަށް މާދަން ބަލާލިޔަސް ފެންނަ ގޮތަށް އާކައިކުރެ ރައްކާކުރެވޭ ތަންތަނުގަ ފަތްފުށްތައްލާ ފޮރުވިފަ. މާދަން ބަލާލަން ބޭނުންވިޔަސް އެމީހަކަށް ބަލާލެވޭ ހާލަތުގަ އޮންނަ ކަންކަމުގެ ވާހަކަ މި ދައްކަނީ. މާޒީން އަޅުގަނޑުމެން އިބުރަތްތަކެއް ހާސިލު ކޮށްގެން ހާސް ކަންތައްތަކާ މެދު ވާހަކަ ދައްކަން ވާނެ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މީގަ ދަރަނިތަކެއްގަ ވާހަކަ ދެއްކިއިރުގަ ރައީސް މައުމޫނު ވެރިކަމުގަޔާ، ވަހީދުއާ އަންނިއާ ދެމީހުން ބައިވެރިވެގެން ހިންގި ވެރިކަމުގަޔާ، ރައީސް ޔާމީނުގެ ވެރިކަމުގަޔާ، މި ހުރިހާ ވެރިކަންތަކެއް ދަރަނި ދައުލަތް ހިންގުމަށްޓަކާ ނަގާ، ރައްޔިތުންނަށް ހިދުމަތްތަކެއް ކުރުމަށްޓަކާ، ޕީއެސްއައިޕީ މަސައްކަތްތައް ހިންގުމަށްޓަކާ، ގައުމު ހަރުދަނާ ކުރުމަށްޓަކާ ނަގާ ގޮސް އޮތް ލޯނަށްވުރެން މިބޭފުޅުންގެ 5 އަހަރެއްގެ ދައުރު ނިމުނު އިރުގަ ނަގާފަހުރި ލޯނު އިންތިހާއަށް ބޮޑު، 60 ބިލިއަނެއްގެ ވާހަކަ ދަރަނި. އެ ދަރަނި މިބޭފުޅުން ލާރި ޗާޕް ކުރިއިރު އަޅުގަނޑު ހިތަށް އަރާ އެމްއެމްއޭގެ ގާނޫނާ އެމްއެމްއޭ ޕެރަލައިޒް ކޮށްލާފަ. މި ހުރިހާ ކަމެއް ކޮށްފަ މިބޭފުޅުން މި ގާނޫނުތައް ހަދާ ނިމި ގޮސް، ގާނޫނުތަކުގެ ބޭރުން ލާރިއާ އެއްޗެހި ޗާޕްކޮށް 8.8 ބިލިއަން ރުފިޔާ ޗާޕްކުރި ހަދާ މިބޭފުޅުން ނެތީބާ؟ ދެން އޭގެ މައްޗަށް ވާހަކަ ދައްކަމުން އިއްޒަތްތެރި ބައެއް މެމްބަރުން ކޮވިޑުގެ ނުރައްކާތެރި ވަބާ މުޅި ދުނިޔެއަށް އައިރު ދިވެހިރާއްޖެ އޭގެން އެ ވާހަކަ ދައްކާގެން އިއްޒަތް ރައީސް ސަލާމަތްވާކަށް ނެތޭ. އޭގެން ވެސް ނާޖާއިޒް ފައިދާ މިބޭފުޅުންގެ ވެރިންނަށް ތިބި ބޭފުޅުން ނެގިކަން މިއަދުވެސް ހާމަވެ އެކި ތަންތަނުގެ މައްސަލަތައް ބަލަމުން އިއްޒަތް ރައީސް ދަނީ. ކޮވިޑުގެ އެކި އެކި ހާލަތުގެ އެއްފަރާތް ކުރަން ޖެހޭ މީހުން ގޮތުގަ ކަނޑައެޅި ބަލި މީހުންތައް ބައިތިއްބުމަށްޓަކާ އެކި އެކި ރިސޯޓްތައް މިބޭފުޅުންގެ ބޭބޭފުޅުންނަށް ޖީބަށް ލާރި ވަންނަ ގޮތަށް ނަގާ ކަންތައްތަކެއް ހިންގަމުން ދިޔައިރުގަ މިވާހަކަތައް ވެސް ދިވެހި ރައްޔިތުންނަށް އެނގޭކަން މިބޭފުޅުންނަށް މިއަދު ހަނދާން ނެތިގެން އުޅޭ މައްސަލަޔަކީ އަޅުގަނޑު ހަމަ ހައިރާންވެ އަންތަރީސްވާވަރު މައްސަލައެއް އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ހަމަ އިއްޒަތްތެރި އަޅުގަނޑުމެންގެ ޕީޖީ ލީޑަރު އެ ހުށަހެޅި ހުށަހެޅުމަށް އަޅުގަނޑު ހަމަ ތާއީދު ކުރަން. މިތަނަށް ގަރާރުތަކާ ކުއްލި މައްސަލަތަކާ ހުށަހެޅިގެން ދާއިރުގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ރައްޔިތުން މަޖިލިސް ގަވާއިދު ބަދަލުކޮށްގެން ނަމަވެސް މިތަނުން ވޯޓަކަށް އަހާ އެ ގަބޫލުތޯ ރުހުންތޯ އޮތްތޯ ބަލާފަ ނޫނިއްޔާ ބަލާ ނުގަންނަން ވެސް ނިންމަ. އިއްޒަތްތެރި ރައީސް، މަޖިލިސް ގަވާއިދު ބަދަލުކުރަން އަޅުގަނޑު ވެސް ހަމަ އެ ހަމަ އިނގުރައިދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ޕީޖީ ލީޑަރު ހުށަހެޅި ހުށަހެޅުމަށް އަޅުގަނޑު ތާއީދު ކުރަން. އިއްޒަތްތެރި ރައީސް، ދެން އަޅުގަނޑުމެން މިއަދުގެ މި ހާލަތުގެ ވާހަކަ މިބޭފުޅުން އެކި އެކި ގޮތްގޮތަށް ދައްކާއިރު، އަނެއްކާ މިކަމަކީ މަނިޓަރީ އޮތޯރިޓީ ގާނޫނާ، ދައުލަތުގެ ގާނޫނާ، ސަރުކާރާ އަދި ރައީސުލްޖުމްހޫރިއްޔާ މި ކަންކަމުގެ ތެރެއިން އެއްފަރާތުން އަނެއްފަރާތަށް އަތް ނުބޭނޭ ގޮތަށް ހެދިފަހުރި މިނިވަން މުއައްސަސާތަކެއްގެ ގާނޫނެއްގެ ވާހަކަ މި ދައްކަނީ. ރައީސުލްޖުމްހޫރިއްޔާ އެމްއެމްއޭއަށް އަމުރުކޮށްގެން ލާރި ޗާޕް ކުރަން އުޅޭ ވާހަކަ. މީކީ ހިޔާލީ ފޮލާގެ ތެރޭ މިބޭފުޅުން ހިތަށް އަރާގެން ދައްކާ ވާހަކައެއް. މިބޭފުޅުންނަށް، މިބޭފުޅުން ގައުމު ހިންގަން ރައްޔިތުން 5 އަހަރެއްގަ ދިންއިރުގަ މިބޭފުޅުން ދައްކަމުން އައި ވާހަކަތައް ކިހާ ހިސާބަކަށްތޯ ރިޔާސީ ކެންޑިޑޭޓު އޭރުގަ 2018ގެ އިންތިހާބުގެ ވާހަކަތައް ދައްކަމުން އައީ. އޭރުގަ އެގޮތަށް 5 އަހަރެއް ނިމުނުއިރުގަ ކިތައް ގާނޫނު ޕެރެލައިޒް ކޮށްފަތޯ، ކިތައް ކަންތައްތޯ ގާނޫނާ ހިލާފަށް ކުރެވުނީ، ކިތައް ކުންފުނިތޯ ދަރުވާލެވުނީ، ކިތައް ކުންފުނިތޯ ބެންކްރަޕްސީ ހަމަޔަށް ދިޔައީ. ގައުމު ރައީސް ޑޮކްޓަރ މުއިއްޒު ވެރިކަމާ ހަވާލުވިއިރު ގައުމު އޮތީ ލަންކާ އޮތް ހާލަތަށް ދާން. އެހެން ނަމަވެސް އެމަނިކުފާނުގެ ދުރުވިސްނޭ ރަނގަޅު ހަރުދަނާ ސިޔާސަތުތަކުގެ ދަށުން މިބޭފުޅުން އޭރު ނަންގަވާފަހުރި ބޮޑެތި ބޮޑެތި އަދަދުތަކުގެ ލޯނުތައް، ބޮޑެތި އިންޓްރެސްޓް ނަގާފަހުރި ލޯނުތައް މަޑުމަޑުން ދައްކަމުން ދައްކަމުން ދިވެހި ގައުމު ސަލާމަތްކުރަމުން ދޮޅުއަހަރެއްހާ ދުވަހު މި ވެރިކަން ހިންގަމުން ދާއިރުގަ މިބޭފުޅުން އެކަމުން އުފަލެއް ނޫންތޯ ކުރަންވީ؟ އަނެއްކާ މި ހުރިހާ އެއްޗެހިތަކެއް އެމްއެމްއޭ ތިޖޫރިއާ އެއްޗެހި ޖީބަށް ޖަހައިގެން ދިޔަ މީހުން އަދިވެސް ގޭގަ ބައިތިއްބައިގެން ގައުމު ހަމަމަގަށް އެޅުވޭތޯ ދިވެހިރާއްޖޭގެ މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ މަސައްކަތް ކުރަމުން ދާކަމުގަ އަލިގަދަ ހެކި ދުނިޔޭގެ ބެންކުތަކުން ނަގާފަހުރި ލޯނުތައް މިއަދުވެސް 25 މިލިއަން، މިދިޔަ މަހު 100 މިލިއަން ޑޮލަރު، މިހެން ހަމަ ދައްކަމުން ދައްކަމުން އެދަނީ. އަދިވެސް ދެއްކޭނެ ކަމުގެ 100% ގެރެންޓީ މިގައުމުގެ ރައީސުލްޖުމްހޫރިއްޔާއަށާ އަދި މިގައުމުގެ ފިނޭންސް މިނިސްޓަރަށް އޮތީތީވެތާ އަޅުގަނޑުމެންނަށް ހަމަ މިއަދާ ހަމަޔަށް ލާރި ޗާޕް ނުކޮށް މި ކުރިއަށް މި ގެންދެވެނީ. ދެން ލާރި ޗާޕް ކުރާ ވާހަކައެއް، އެމްއެމްއޭ މަރުކަޒީ ބޭންކުން ބިމެއް ގަންނަ ވާހަކައެއް، މަރުކަޒީ ބޭންކުން އެކަން ނުކުރެވޭނެ ވާހަކައެއް މިބޭފުޅުން މި ދައްކަނީ. މި ގާނޫނު ހެދީ ޑޮކްޓަރ ޝަމީދުތޯ؟ އިއްޒަތްތެރި ރައީސް، މި ގާނޫނު ވުޖޫދަށް ގެނައި، މިއޮތް ފެންނަ ފެހި ގާނޫނު އަސާސީ ވުޖޫދަށް ގެނައި، ތި މަޖިލީހު ތީނދި ގޮނޑީގަ ރައީސް ތިންނެވި ގޮނޑީގަ އިންނެވި އަލްފާޟިލް ގާސިމް އިބްރާހިމް ވިދާޅުވަނީ، ނުވެ ހުއްޓޭނެ. މިބޭފުޅުން ރައްޔިތުންނަށް އޮޅުވާލަންވެގެން މި ދައްކާ ހިންގާ ބޮޑެތި ޖަރީމާތައް ރައްޔިތުންނަށް އެބަ ޖެހޭ ސާފުކޮށް ކިޔާދެވެން އަޅުގަނޑުމެންނަށް. އިއްޒަތްތެރި ރައީސް، މި ޕާޓީގެ 85 މެމްބަރުން ތިބިއިރު ހެސްކިޔާ ވަގުތު އޮންނާނެ އަޅުގަނޑުމެންނަށް. އެ ވަގުތު އަޅުގަނޑުގެ ވަގުތު ތެރޭ ހަމަ އިތުރުކޮށްދިނުން އަޅުގަނޑު ހަމަ އެދެން. އިއްޒަތްތެރި ރައީސް، މިބޭފުޅުން މިކަންކަން ކޮށްފަހުރި ގޮތަކީ މިދެންނެވި ބީދާއިން ކަންތައްތައް ކޮށްފަހުރީ. އިއްޒަތްތެރި ރައީސް، އެއްގޮތަކަށްވެސް ގައުމުގެ ރައްޔިތުންނަށް ހެވެން އެދިގެން ލާބައެއް ގައުމު ރަނގަޅުކުރަން މަސައްކަތްކުރި 5 އަހަރެއްގަ ވެރިކަމެއް އަޅުގަނޑުމެންނަށް އަޅުގަނޑު ނިމިދިޔަ ވެރިކަމަކީ އަޅުގަނޑު ހިތުން މި ގައުމު އަނދަވަޅަކަށް ވައްޓާލި ވެރިކަމެއް. އިއްޒަތްތެރި ރައީސް. އިޖުތިމާޢީ ފޭރާން ގައުމުގަ ހަލާކޮށްލި، ގައުމު ދަރުވާ ވިއްކާލި، އިއްޒަތްތެރި ރައީސް ދަރުވާ ވިއްކާލި، އަޅުގަނޑު ދެންމެ އިސްވެ ފާހަގަކުރިހެން ދާދި އިހަކަށްދުވަހު ލަންކާއަށް ދިމާވި ހާލަތު މި ގައުމަށް ދިމާވާން ގޮސް މަގުމަތީގަ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ މި ގައުމާ ހަވާލުވެ، މިއަދު މި ގައުމު ނަގަހައްޓާ އިޤްތިޞާދީ ގޮތުން ނަގަހައްޓާ ދަމަހައްޓާ ކޮޅަށް ގެންގޮސް ދިވެހި ރައްޔިތުންނަށް ހެޔޮ މުސްތަޤުބަލެއް ފާގަތި ދުވަސްތަކެއް ބިނާކުރަމުން ދާތީ، ވެރިކަމުގެ ދަހިވެތިކަމުގަ ތިބި ބަޔަކު ނިކުމެ ރައްޔިތުންނަށް އޮޅޭ ގޮތަށް، ކަންކަން އޮޅޭ ގޮތަށް ވާހަކަތަކުން ފަތުރަމުން ދާއިރު ކުއްލި މައްސަލަތައް މަޖިލީހަށް ލަމުން ދާއިރު މިއަދުވެސް މިބޭފުޅުންނަށް ނޭނގި މިއޮތް އެއްޗަކީ، މިއަދު ދުނިޔޭގެ ޓެކްނޮލޮޖީ ކުރިއަރާ ގޮސް ހުރި މިންވަރު އެމްއެމްއޭގެ ހިސާބުތައް ވެސް ބަލާލެވޭ، މިބޭފުޅުންގެ ދަރަނި ބަލާލެވޭ، ފިނޭންސް މިނިސްޓްރީގަ ތަފާތު ހިސާބު ބަލާލެވޭ، ދައުލަތް ހިނގަމުން އަންނަ ގޮތް އެބަ ބަލާލެވޭ، ދަރަނި ދައްކާ ހުރިވަރު އެބަ ބަލާލެވޭ، ލިބޭ އާމްދަނީ އެބަ ބަލާލެވޭ. ދެން މި ހުރިހާ ކަމެއް އޮތްއިރުގަ މިބޭފުޅުން ނިކުމެ މިތަނަށް ކުއްލި މައްސަލަ ލައިގެން ރައްޔިތުންނަށް ކަންކަން އޮޅޭ ގޮތަށް މި ވާހަކަތައް ދެއްކުމަކީ އެއްގޮތަކަށް އަޅުގަނޑުމެންނަށް ބަލާގެންވޭނެ ކަމެއް ނޫން. މިއަދު ދިވެހިރާއްޖޭގެ އަޅުގަނޑު ވަރަށް ސާފުކޮށް އިއްޒަތްތެރި ރައީސް މި ދަންނަވަނީ މިއަދު ދިވެހިރާއްޖޭގެ ސިޔާސީ މަޝްރަހުގަ ރާއްޖޭގަ ވެރިކަމަށް އަންނަ މި މަސައްކަތް ކުރާ ފައިނަގާ އެއްވެސް ބޭފުޅަކު މިއަދު އަޅުގަނޑުމެންނަކަށް ނެތް. ފެންނާކަށް މި ގައުމު މި ގެންދާ ރައީސް ޑޮކްޓަރ މުއިއްޒު މި ގެންދާ ރަނގަޅު މިސްރާބުން ހެޔޮ ބަދަލުތައް އިސްލާމީ އުސޫލުތަކުގެ ތެރެއިން ގެންދާނެ އެއްވެސް ވެރިޔަކު އަޅުގަނޑުމެންނަކަށް ފެންނާކަށް ނެތް. އަޅުގަނޑުމެންނަށް ވެރިންތަކެއް ފެނިއްޖެ. ސިޔާސީ މިއަދުވެސް ކަންކަމަށް ނިކުންނަން އުޅޭ އެތައް ބަޔަކު އަޅުގަނޑުމެންނަށް ފެނޭ. އެކަމަކު އެމީހުންގެ ފަސްބަޔާގަ ހުރީ ބޮޑެތި ކިލާގަނޑުގަނޑު ހޭކިފަ، ދައުލަތުގެ ބޮޑެތި ފައިސާ ހިޔާނަތްތެރިވެފަ ތިބެ އަނެއްކާ ވެރިކަން ހޯދަން ރައްޔިތުންނާ ކުރިމަތިލައިގެން ވާހަކަތަކެއް ދައްކަމުން ދާއިރުގަ މިބޭފުޅުންގެ މި ނިސްބަތްވާ އެމްޑީޕީން ދެ ދައުރު ރައްޔިތުން މި ދިވެހިރާއްޖޭގެ ވެރިކަން ދީފި. 2008ކުން ވެރިކަމެއް ދީފި. ހުދުމުހުތާރު 30 އަހަރު ވެރިކަމެއް ބަދަލުކުރަން އެއް ލެޕްޓޮޕާ ރިސޯޓަކުން ގައުމު ހިންގާނަމޭ ބުނުމުން ވެރިކަމެއް ރައްޔިތުން އޭރުގަ އޮތް ހާލަތުން ވެރިކަމެއް ރައްޔިތުން ދީފި. ދެއްވިއިރުގަ އެ 5 އަހަރު ނިމިގެން ދިޔަ ގޮތް ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ވަރަށް ސާފުކޮށް ފެންނާނެ. އަނެއްކާ އޭގެ ތެރޭ ދޭތެރެ މެދުން އައި ވެރިކަމެއްގަ ކަން ހިނގާދިޔަ ގޮތްވެސް މިއަދުވެސް ރައްޔިތުންނަށް ލޯމައްޗަށް ބޮޑެތި ފަރުބަދަތައްހެން އެރި ފެންނަ ބޮޑެތި ކަންކަން. 2018 ދެން 23އާ ދޭތެރޭގަ އަނެއްކާ އެބޭފުޅުން ރައްޔިތުންނަށް ދެއްކި މޮޅު ވާހަކަތަކުން ހެދި ދޮގުތަކުން އަނެއްކާ ރައްޔިތުން ވެރިކަމެއް ހަވާލުކޮށްފި. މިދެންނެވި 60 ބިލިއަން ރުފިޔާ ދަރަނި ނެގިއިރުގަ މިބޭފުޅުން ދިވެހި ގައުމަށް، ދިވެހި ރައްޔިތުންގެ ހައްގުގަ ކޮށްދިން ބޮޑު އެއްވެސް މަޝްރޫއެއް މި ދިވެހިރާއްޖެ އަޅުގަނޑުމެންނަށް ދައްކަން އިއްޒަތްތެރި ރައީސް. އެއްވެސް މަޝްރޫއެއް މިބޭފުޅުންނަކަށް ނުދެއްކޭ. އޭން ފެންނަނީ އަޅުގަނޑު ދެންމެ ފާހަގަކުރިހެން ރާއްޖޭގެ އެސްއޯއީތައް ފުނޑުފުނޑު ކުރީ އިއްޒަތްތެރި ރައީސް. ދަރަނިވެރިވެ ފުނޑުފުނޑު ކުރީ. އަޅުގަނޑު މިދެންނެވީ އިންތިހާބަށް މިބޭފުޅުން ލާރި ބޭނުންވެގެން އެކި އެކި ކުދިކުދި ކުންފުނިތަކަށާ ދައުލަތުގެ އެކި އެކި އެސްއޯއީތަކުން އެތައް ބައިވަރު 500 އެތައް ޕްރޮޖެކްޓެއް އެޑްވާންސަށް ލާރި ދީފަ ދޫކުރީ. އެ އެޑްވާންސަށް ދިން ލާރިން މިބޭފުޅުން ކެމްޕޭނަށް ލާރި ނަގުމުގެ ކުރިން ހިންގި ބޮޑު ޖަރީމާއިން އެ ޖަރީމާތަކުން އަޅުގަނޑުމެންނަށް އަދިވެސް ހަމަޔަކަށް ނޭޅި އަރާ ނުގަނެގެން މިދަނީ. ﷲ އިރާދަކުރެއްވިޔާ މި 5 އަހަރު ނިމިގެން ދާއިރު މިބޭފުޅުން މި ދައްކާ އެއްވެސް ވާހަކައެއް ދިވެހި ރައްޔިތުން ގަބޫލެއް ނުކުރާނެ. މި ދޮޅު އަހަރު، އެއް އަހަރާ 4 މަހެއް ވެރިކަމަށް ނިމިގެން ދިޔައިރު މިއަދުވެސް މި ގައުމަށް އާ ކުރިއެރުމާ ހެޔޮ ބަދަލުތައް ރައްޔިތުންގެ ތިބީ އުފަލާއެކު ގަބޫލުކޮށްގެން މިބޭފުޅުން މި ދައްކާ ކުދު ދޮގު ވާހަކަތަކުގަ ރައްޔިތުންނަށް ނުޖެހުމަށް އެދި އަޅުގަނޑު އާދޭހާއެކު ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް ދަންނަވަމުން އަދި އަޅުގަނޑުމެންނަށް 26 ކުރިމަތީގަ 26 ލޯކަލް ކައުންސިލް އިންތިހާބުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޕާޓީއަށް ޕީއެންސީއަށް ތިޔަ ބޭފުޅުން ވަރަށް ބޮޑަށް ތާއީދު ކުރައްވާ ހުރިހާ ގޮނޑިތަކެއް ހޯދާދިނުމަށް އެދި ދަންނަވަމުން އަޅުގަނޑުގެ ވާހަކަ ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ބާރަށު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޝުޖާއު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ހުޅުމާލޭ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދު މި އިއްޒަތްތެރި މަޖިލީހަށް ހުށަހަޅުއްވާފައިވާ ގަރާރަކީ ތާކުންތާކު ޖެހޭ އެއްވެސް އަސްލެއްގެ މައްޗަށް ހުށަހެޅިފައިވާ ގަރާރެއް ނޫންކަން އަޅުގަނޑު މި ފުރުސަތުގަ ދަންނަވާލަން ބޭނުން. ރައީސް، އަޅުންމެންނަށް އެނގޭ ދުނިޔޭގެ ބާޒާރުގަ ލިބެން އޮތް އެންމެ ބޮޑު އިންޓްރެސްޓް ރޭޓުގަ ކާގިލްސުން ނެގި ލޯނު ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ސަރުކާރުން ރުފިޔާ ޗާޕް ނުކޮށް، އަދި އެ ލޯނު ދެއްކުމަށްޓަކާ ލޯނެއް ނުނަގާ، 100 މިލިއަން ޑޮލަރުގެ ލޯނެއް މިދިޔަ މަހު ދައްކާލީމަ، މިގޮތަށް ގަރާރުތައް މި އިއްޒަތްތެރި މަޖިލީހަށް ވަންނާނެ ކަން އަޅުގަނޑުމެންނަށް އެނގޭ އިއްޒަތްތެރި ރައީސް. އަދި ހަމަ އެހެންމެ މިއަދު 25 މިލިއަން ޑޮލަރުގެ އެމްޑީޕީ ސަރުކާރުން ނަގާފައި ލޯނެއް ރުފިޔާ ޗާޕު ނުކޮށް، އެ ލޯނު ދެއްކުމަށްޓަކާ ލޯނެއް ނުނަގާ، މިއަދު ދައްކަމުން ދިޔައީމާ، މިއަދު ދައްކާތީވެ، މިއަދު އަޅުގަނޑުމެން މި އިއްޒަތްތެރި މަޖިލީހުގަ ވާހަކަ ދައްކަމުން ދާ ވަގުތު، އެ ޕޭމަންޓު ދިވެހި ސަރުކާރުން ދައްކާތީ، ދައްކަމުން ދާ ވަގުތެއްގަ މިފަދަ ގަރާރުތައް މި އިއްޒަތްތެރި މަޖިލީހަށް އަންނާނެ ކަން އަޅުގަނޑުމެންނަށް އެނގޭ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، މީ ޔޯލަ ވާހަކަތަކެއްގެ މައްޗަށް ބިނާކޮށް ހުށައެޅިފަވާ ގަރާރެއް. ދެން މި އިއްޒަތްތެރި މަޖިލީހަށް މި ގަރާރު ހުށައަޅުއްވަން އޮތީ އެހެން އިއްޒަތްތެރި މެމްބަރެއް. އެހެން ނަމަވެސް އިއްޔެ މިދިޔަ ހަފްތާގަ ޑޮކްޓަރ ޝަމްހީދު ރިޔާސީ ރޭހަށް ނުކުންނަވާކަން އިއުލާން ކުރުމާ ގުޅިގެން އެމަނިކުފާނު މި ގަރާރު ހުށަހަޅުއްވާ ގޮތަށް ނިމިގެން ދިޔަކަން ވެސް އަޅުގަނޑުމެންނަށް އެނގޭ. އިއްޒަތްތެރި ރައީސް، 200 މިލިއަން ރުފިޔާ ޗާޕްކޮށް އިޤްތިޞާދަށް ނެރެ، މާފްކުރައްވާ އިއްޒަތްތެރި ރައީސް، ގާތްގަނޑަކަށް 200 މިލިއަން ރުފިޔާ ޗާޕްކޮށް އިޤްތިޞާދަށް ނެރުނުއިރު، އޭގެ މާލީ ގެއްލުން ކުޑަކުރުމަށް އެމްޑީޕީ ސަރުކާރުން ކުރި ކަމެއް އަޅުގަނޑުމެންނަކަށް ފާހަގަވާކަށް ނެތް. ހަމަ އެހެންމެ އޭރުގެ އެމްއެމްއޭގެ މެނޭޖްމަންޓު މިދެންނެވީ ޖުމްލަ 8 ބިލިއަން، ޖުމްލަ 8 ބިލިއަންގެ ތެރެއިން ނެރުނު އިރުގަ އެމްއެމްއޭގެ މެނޭޖްމަންޓަކަށް މިދެންނެވި ގެއްލުން ކުޑަކުރުމަށްޓަކާ އަޅާނެ ފިޔަވަޅުތަކެއް އަޅުންމެންގެ ރައްޔިތުންނަށް އަދި ހާއްސަކޮށް އެމްޑީޕީގެ މެނޭޖްމަންޓަށް، މާފްކުރާ، އެމްއެމްއޭއަކަށް ހިއްސާ ކުރެވިފަކަށް ނެތް އިއްޒަތްތެރި ރައީސް. 2023 ވަނަ އަހަރު 6.8 ބިލިއަން ރުފިޔާގެ ސަޕްލިމެންޓަރީ ބަޖެޓެއް މި އިއްޒަތްތެރި މަޖިލީހަށް ހުށައަޅާ ފާސް ކުރިއިރުގަ، އެ ސަޕްލިމެންޓަރީ ބަޖެޓަށް 200 މިލިއަން ޑޮލަރު ފައިނޭންސް ކުރާނެ ކަމަށް ބުނެ ހުށައެޅިގެން ދިޔައީ. އިއްޒަތްތެރި ރައީސް، ވެރިކަން ބަދަލުވެގެން ދިޔައިރު 200 މިލިއަން ޑޮލަރު ހޯދޭނެ ގޮތެއް އެމްޑީޕީ ސަރުކާރަކަށް ކިޔާދެވިފަކައެއް ނެތް. މިދެންނެވި ގެޕު ފޫބެއްދުމަށްޓަކާ މި ޖެހުނީ އަޅުންމެންގެ ސަރުކާރަށް އިއްޒަތްތެރި ރައީސް. އެތައް ބައިވަރު ކޮންޓްރެކްޓުތަކެއް ފަހުވަގުތު ސޮއެކޮށް، އެޑްވާންސް ޕޭމަންޓު ދީ، ދައުލަތުގެ މާލީ ނިޒާމު ގަޑުބަޑުކޮށް، ވެރިކަމުން ފައިބައިގެން ދިޔައީ އިއްޒަތްތެރި ރައީސް. އެމްޑީޕީގެ ވެރިކަމުގެ ތެރޭގަ ކޮވިޑު އާލަމީ ވަބާ މި ގައުމަށް ބައްދަލު ކުރުމަކީ އެއީ އެބޭފުޅުންނަށް ކުރިމަތިވި ވަރަށް ބޮޑު ނަސީބެއްކަމަށް އެމްޑީޕީގެ ތެރޭގަ ވާހަކަ ދައްކަމުން ދިޔަ. އިއްޒަތްތެރި ރައީސް، ކޮވިޑުގެ ތެރޭގަ ކަން ހިނގާ ދިޔަ ގޮތް އަޅުގަނޑު އިތުރަކަށް މި އިއްޒަތްތެރި މަޖިލީހުގަ ތަފްސީލު ކުރާކަށް ބޭނުމެއް ނޫން. އެހެން ނަމަވެސް، ކޮވިޑުގަ ދިވެހި ރައްޔިތުން އުޅެމުން ދިޔަ ހާލު ދިވެހި ރައްޔިތުންނަށް އެނގިވަޑައިގަންނަވާނެ އިއްޒަތްތެރި ރައީސް. މި އިއްޒަތްތެރި މަޖިލީހުގަ މި ގަރާރަށް ބަހުސް ކުރަމުން ދިޔައިރު އެމްޑީޕީގެ ބައެއް އިއްޒަތްތެރި މެމްބަރުން ވިދާޅުވެއްޖެ، ތިމަންނަމެން ރޭވުންތެރިކަމާއެކީގެ ކޮވިޑުގެ ތެރޭގަ ފައިސާ ޗާޕްކުރި. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އިއްޒަތްތެރި ރައީސް، 2023 ވަނަ އަހަރު އޮތީ ކޮވިޑުގެ ހާލަތު ތޯ ދިވެހިރާއްޖޭގަ ބައްދަލު އޭރުގަ އޮތީ. އޭރުގަ އޮތީ ކޮވިޑުގެ ހާލަތުގެ ކުރިން ދިވެހި އިޤްތިޞާދު އޮތް ހާލަތަށް 2023 ވަނަ އަހަރު އިޤްތިޞާދު އައިސް އިއްޒަތްތެރި ރައީސް. އެހެންނަމަވެސް، މި އިއްޒަތްތެރި މަޖިލީހަށް އެވަގުތުވެސް އެމްޑީޕީން ހުށައެޅީ އިތުރަށް ފައިސާ ޗާޕްކޮށްގެން ބަޖެޓް މެނޭޖް ކުރަން އިއްޒަތްތެރި ރައީސް. މީ ފެންނަން ހުރި ހަގީގަތް، މި ހަގީގަތްތައް އޮޅުވައެއް ނުލެވޭނެ އިއްޒަތްތެރި ރައީސް. ލޯނު ނަގަން ޖެހޭނެ. އެހެން ނަމަވެސް، އަޅުންމެން ގަބޫލު ކުރާ ގޮތުގަ އެމްޑީޕީގެ ސަރުކާރުން ލޯނު ނަގާފަ ހުރީ ކިހިނެއްތޯ އަޅުންމެން އެބަ ޖެހޭ ބަލާލަން. މިއަދު އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދަނީ، މިއަދު އަޅުގަނޑުމެންގެ ސަރުކާރުގެ ތެރޭގަ ތިބިއިރު އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދަނީ، އެމްޑީޕީން ނަގާފަ ހުރި ލޯނުތައް ނަގާފަ ހުރީ ކިހިނެއްތޯ. އަންނާން އޮތް ސަރުކާރުތަކަށް ޖެއްސުން ކުރިމަތިވާ ގޮތަށް. އިއްޒަތްތެރި ރައީސް ކުޑަ ވަގުތުކޮޅެއް އިތުރުކޮށްލަދެއްވުން އެދެން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެންގެ ސަރުކާރުން، ޕީޕީއެމްގެ ސަރުކާރުން ނެގި ލޯނުތައް ނަގާފަ ހުރީ ދުނިޔޭގެ ބާޒާރުގަ އެއިރު ލިބެން ހުރި އެންމެ ކުޑަ އިންޓްރެސްޓް ރޭޓުގަ. އެ ލޯނުތަކުން ކޮށްފަ ހުރި މަސައްކަތް އަޅުގަނޑުމެންނަށް ފެންނަން އެބަހުރި އިއްޒަތްތެރި ރައީސް. އެހެން ނަމަވެސް، އެމްޑީޕީގެ ސަރުކާރުން އަޅުގަނޑުމެން ވެރިކަން އެބޭފުޅުންނާ ހަވާލުކޮށް ފައިބައިގެން ދިޔައިރު ދިވެހި އިޤްތިޞާދު